จริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้เกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา นะ ช่วงเวลาตี้นึ่งคือตี 4 ไปจ๋นเถิงตี 5 ช่วงเวลาตี้สองคือตี 5 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊า ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด และออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน ซึ่งเป๋นไลฟ์สด แล้วก็สถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกผ่านตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็ในเพจเฟซบุ๊กของสถาบันธรรมาภิวัตน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังทั้งหลายสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งหรือว่าแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย สาธุชนท่านผู้ฟัง เฮาเข้าสู่บรรยากาศปลายฝนต้นหนาว เพราะว่าในช่วงเดือนตุลาคม ซึ่งเป๋นช่วงเดือนสุดท้ายของก๋านเข้าพรรษา ก็เหลือแหมสามศีลท่านผู้ฟังจะออกพรรษานะฮะ แหมบ่เมินบ่นานละจะออกพรรษา ในฤดูกาลนี้ก็มีก๋านเปลี่ยนแปลงนะ ในเรื่องของฝนเริ่มลดน้อยลง ถึงแม้ว่าตางกรมอุตุนิยมวิทยาเปิ้นก็บอกกล่าวมาบอกว่าอันพายุจะเข้าสักลูกสองลูกนี่เน่อ ในช่วงเดือนตุลาคม แต่ว่าก็จะหนักไปตางอีสานนะ เป๋นส่วนใหญ่ บ้านเฮาก็ได้รับผลกระทบนิดหน่อยในเรื่องของพายุนะฮะ แต่ก็เข้าสู่หน้าหนาวมาแล้ว ในฤดูกาลนี้นะ กึ๊ดจะฮอดเป๋นสามเณรน้อยท่านผู้ฟัง ไปทำวัตรสวดมนต์เมื่อเจ๊าเหรอ ต๋ามบ้านนอกคอกนาเนี่ย อันเปิ้นนัดกั๋นตี 4 นะ ทำวัตรสวดมนต์กั๋นตี 4 สมัย 20 ปี๋ตี้แล้ว สมัย 20 ปี๋ตี้แล้ว เป๋นพระน้อยอยู่ลูก ไปสวดมนต์ ก็เอาผ้าตวบก็ลุ้มไปตวย ใส่หมวกใส่ถุงเท้า ต๋อนนั้นยังบ่มีถุงมือเตื้อนะ ใส่หมวก ไปสวดมนต์ ก็หนาวหนาว ถ้าเป๋นนั้นวัยรุ่นเนี่ยก็ขี้คร้านตื่น เป๋นพระน้อยนี่ขี้คร้านตื่น ก็สวดโยโขฮ้องกั๋นไปนะ แหมบรรยากาศนึ่งในช่วงปลายฝนต้นหนาวก็เริ่มละนะ กวางเริ่มออก แล้วก็เริ่มมีเรื่องของก๋านเผาข้าวหลามนะ มีเรื่องของก๋านนั้นจี่ข้าวนะ ในเรื่องของก๋านปิ้งมันนะ ถ้าเข้าสู่ฤดูหนาวนะ นะฮะ ก็เป๋นแหมบรรยากาศนึ่งท่านผู้ฟังตี้ผลัดเปลี่ยนหมุนเวียนกั๋นไปนะ หนาว ฝน ฮ้อนนะ แต่ถ้ามันยังคงความสมดุลกั๋นอย่างอี้เนี่ย มันก็จะดี แต่ถ้ามันหนาวก็หนาวล้ำไปเนาะ ถ้าฮ้อนก็ฮ้อนล้ำไป ฝนก็ฝนล้ำไปเนี่ย มันแสดงออกบอกถึงเรื่องของภาวะความขาดดุลของธรรมชาติ ว่าธรรมชาตินั้นมันขาดสมดุล ก็ย้อนหมู่เฮาเนี่ยเนาะ ไปเยียะหื้อเปิ้นขาดความสมดุลลูก เฮาก็ใจ๊ไฟนักอะนะ ด้วยความตี้ก๋านผลิตไฟนี่มันใจ๊ทรัพยากรธรรมชาติ บ่ว่าจะเป๋นก๊าซธรรมชาตินะ บ่ว่าจะเป๋นถ่านหินนะ ก็ไปเจาะไปขุดนะ ไประเบิดเอามาผลิตกั๋นออกมาลูก เฮาก็ใจ๊ไฟนัก ใจ๊น้ำนักเนาะ แล้วก็ใจ๊ไม้จากป่า นักสร้างบ้านเนาะ เปิ้นไปถล่มภูเขา ลุปังภูเขามา เอามาแป๋งหนต๋าหนตาง เอามาแป๋งบ้านแป๋งจอง ก็มันเป๋นเรื่อง เปิ้นฮ้องว่า เป๋นเหตุปัจจัยตี้สร้างความบ่สมดุลหื้อกับทรัพยากรธรรมชาติและสิ่งแวดล้อม มันก็ย้อนมาหาเฮาลูก ย้อนมาหาเฮา เฮาก็ได้ฮับผล บ่ว่าจะเป๋นก๋านทำลายมันตางตรง หรือว่าทำลายมันตางอ้อม ก็ได้ฮับผลโดยทั่วเถิงกั๋น ก็ต้องยอมฮับเหตุปัจจัยนี้ท่านผู้ฟัง อะหยังจะเกิดมันก็เกิดละเนาะ ก็หื้อก๋ำลังใจ๋กับปี้น้องตี้น้ำท่วมนะฮะ ตางภาคกลาง ต๋อนนี้ไปตี้อำเภอบางบาน อยุธยา ไปตี้จังหวัดอ่างทองนะ ก็หนักกั๋นพอสมควร ตางลพบุรีอย่างหมู่นี้เนาะ นะฮะ เตรียมก๋านฮับน้ำนะ จากอยุธยาเนี่ยเข้าสู่กรุงเทพฯนะ ปี้น้องกรุงเทพฯก็ต้องป้องกั๋นตั๋วนะ ต้องเตรียมเรื่องของอันถุงทรายนะ กั๋นน้ำเข้าบ้านเข้าจองนะฮะ ก๋านเสียก้าป้องกั๋นนะ เสียเวลา เสียปัจจัย เสียเงิน เสียทอง กับก๋านป้องกั๋นเนี่ย มันเสียน้อยกว่าก๋านแก้ไข ถ้าน้ำมันได้เข้าไปในบ้านแล้วเนี่ย มันก็จะเสียหายนักนะฮะ ถ้าเสียกับก๋านแก้ไขเนี่ยก็คือเสียหายนักนะ ถ้าเสียกับก๋านป้องกั๋นเนี่ยมันเสียหายน้อย แต่ว่าคนเฮาเนี่ย ท่านผู้ฟัง มักจะบ่ค่อยใส่ใจ๋กับเรื่องของก๋านป้องกั๋นนะ ไปสนใจ๋ ไปใส่ใจ๋กับเรื่องของก๋านเยียวยา เพราะฉะนั้นเนี่ย ป้องกั๋นเหียก่อนมันก็จะดีนะฮะ อันนี้ปี้น้องตี้ได้รับผลกระทบนะ จากเรื่องของน้ำท่วมเนาะ แหมอันนึ่ง สถานก๋ารณ์เริ่มดีขึ้นมาเป๋นระยะระยะ ก็คือก๋านแพร่ระบาดของโรคโควิด-19 ดูจากสถิติตี้ศูนย์ ศบค เนาะ เปิ้นฮ้องว่า ศบค ประกาศออกมาแต่ละวันแต่ละวันเนี่ย ตะวานี้ถือว่าเป๋นนิมิตหมายอันดีนะ ต้านผู้ฟัง ตี้ลดจ๋ำนวนลงบ่เถิงหมื่น คนตี้ติดนะ ติดแต่ละวันแต่ละวันเนี่ย 9,000 ป๋าย แล้วก็จ๋ำนวนผู้เสียชีวิตเนี่ย ดูเหมือนว่าจะ 77 กว่าคน จาก 20,000 ป๋ายนะ จาก 200 ป๋ายก็ลดลงต๋ามลำดับมาจ๋นเถิง 70 กว่าคน อันนี้สำหรับผู้ตี้เสียชีวิตจากโรคโควิดนะ แล้วก็จากตี้ติดรายวันเนี่ยนะ 20,000 กว่าๆ ก็มาเหลือ 9,000 ก็แสดงว่ามาตรก๋านก๋านฉีดวัคซีนของอันหมอเนี่ยก็เริ่มได้ผล ก๋านแพร่ระบาดก็จะเริ่มหยุดยั้งกั๋น แต่ว่าลำปางก็หนักตี้อำเภอเสริมงามเนาะ ก็มีผู้ติดแล้วก็แพร่ระบาดเป๋นคลัสเตอร์ใหญ่ตี้อำเภอเสริมงามต้านๆ นะฮะ ก็หื้อก๋ำลังใจ๋ปี้น้องเสริมงาม บ่ฮู้ว่าได้ยินได้ฟังกั๋นพ่องบ่ฮู้นะ ได้ยินได้ฟังกั๋นในช่วงตี้สองของรายก๋าน ก็คือในช่วงสุดท้ายเนี่ยนะ ก็โทรเข้ามานะ แจ้งสถานก๋ารณ์ตี้อำเภอเสริมงาม ก็กึ๊ดว่าน่าจะติดต๋ามฮับฟังกั๋นได้อยู่ ปี้น้องเสริมงามเนาะ นะ โทรมาแจ้งกำนึ่งว่า เอ๊ะ ก๋านแพร่ระบาดตั๊ดตี้อำเภอเสริมงาม จังหวัดลำปางเนี่ย เป๋นอย่างใดพ่องเนี่ยนะฮะ แล้วก็จังหวัดอื่นๆ ตวยเนาะ เจียงใหม่ ละปูนนะ ลำปาง แป้ น่าน เจียงฮายนะ พะเยา ตี้อื่นตี้ไก๋ตางใดตี้ได้ยินติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์นี้อยู่เนี่ย ก็โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น อันในช่วงออกพรรษาต้านผู้ฟังนะ ย้อนมาเรื่องออกพรรษาแหมน้อยนึ่งนะฮะ ก็มีประเพณีพิธีก๋านพิธีกรรมสำคัญนะ ของปี้น้องเฮา ซึ่งเป๋นปี้น้องคนเมืองนี่เนาะ อยู่สองกิจกรรม อันแรกก็เป๋นเรื่องของอันก๋านตานข้าวสลากนะ ก๋านกิ๋นข้าวสลาก ก๋านตานสลากภัตนะฮะ ก็ดูเหมือนว่าปี๋นี้จะเงียบงันนะ จะเงียบงัน บ่ค่อยคึกคักคึกครื้น เพราะว่าเปิ้นประกาศบ่หื้อรวมตั๋วกั๋นเกิน 50 คน บ่ไปจ้อมไปฮอมกั๋นนักล้ำไป มันก็จะเป๋นก๋านแพร่ระบาดของโรคนะฮะ บางวัดก็กิ๋นน้อยตานน้อยไปละ บางวัดอะนะ ก็จัดงานสลากภัตกิ๋นน้อยตานน้อยไป บางวัดก็งดเว้นก๋านกิ๋นสลากภัตนะ ตี้จริงเป๋นฤดูก๋าลตี้ม่วนนะ ออกพรรษาเนี่ย เรื่องสลากภัตกานะ ในเรื่องของก๋านทอดกฐิน ทอดกฐินปี๋นี้ หลายวัดหลายวานะ ก็จัดก๋านทอด ก็มอกปังไฮ้บ่ดีก็คือบ่เกิน 50 คนเนาะ คนตี้บ่ได้มาก็ฝากฮอมซองไปนะ ไปฮ่วมทำบุญกั๋น พระสงฆ์เปิ้นก็จะได้อานิสงส์ของก๋านนั้นฮับกฐิน แต่ก่อนเนี่ยท่านผู้ฟังก็กึ๊ดกอยนะว่าก๋านทอดกฐินเนี่ย ซึ่งมันอยู่ในจิตสำนึกอะ ในมโนสำนึกว่าต้องทอดหื้อกับวัดตี้มีพระจ๋ำพรรษาครบห้ารูปเต้าอั้นนะ อันนี้เป๋นความเข้าใจ๋มาก่อนนะ ทอดหื้อกับพระตี้จ๋ำพรรษาครบห้ารูปเต้าอั้น จึงจะได้อานิสงส์กฐินนี่เนาะ ตี้ผ่านมาก็มีโยมมาจวนทอด ก็บ่ยอม เพราะว่ากึ๊ดกอยว่า เออ มันต้องห้ารูปเต้าอั้นเน่อนะ อันบ่เถิงห้ารูปลู่ อี้เนาะ ก็ไปตี๋ความในเรื่องของก๋านหื้อชุมชนน่ะ มามีส่วนร่วมกับเรื่องของก๋านทอดกฐิน หมายความว่า ถ้าอยากจะได้กฐิน เฮาก็ต้องเอาลูกเอาหลานมาบวชอยู่วัดหื้อมันครบห้ารูป แล้วก็จะ 3 เดือนในช่วงของก๋านจ๋ำพรรษา อันนี้กึ๊ดสมัยแต่ก่อนนะ แต่กึ๊ดกอยเป๋นอย่างนั้น แต่พอมาศึกษาของอันเจ้าพระคุณสมเด็จพระพุทธโฆษาจารย์นะ ประยุทธ์ ประยุทธ์โตเนี่ย ก็ทำหื้อแจ้งหื้อเป่งขึ้นมาว่า เออ มันบ่ใจ้อย่างอั้น เพียงรูปเดียวนะ จ๋ำพรรษารูปเดียวตี้วัดหั้นเนี่ย ก็ได้ละ แล้วก็นิมนต์ภิกษุนะ พระสงฆ์องค์สังฆเจ้ารูปอื่นเนี่ย มาฮ่วมอนุโมทนา มาฮ่วมสังฆกรรมตวยก็ได้นะ ตั๊ดนั้นมาก็เปลี่ยนความกึ๊ดนะ ความเห็น มาใจ๊สำหรับรูปเดียวก็ฮับกฐินได้นะ แต่ว่าอันปี๋นี้ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ บ่มีกฐิน มีปี๋ 62 นะ 2562 ก็มาญาติโยมเนาะ มาตอดกฐินกั๋น เป๋นกฐินรถไฟนะ 2 วัน รถไฟนะ วันนึ่งก็เป๋นกฐิน วันนึ่งก็เป๋นผ้าป่า โอ้ ก็เป๋นดีม่วนดีงัน ก็แป๋งสร้างเรียบร้อย กับอันปัจจัยตี้ญาติโยมเอามาถวายตานต๋อนนั้นนะฮะ ศาลากุฏิเรือนพักสามเณร ต๋อนนี้เสร็จเรียบร้อยแล้ว